조금 서두르게 살고 머리 쓰던 날도 어리석은 꿈도 다 툭툭 떨어 첫사랑의 시작 아픈 이별 후의 추억 시간 속에 묻어 날 틱틱 또 잃어버린 우산이 82년도에 나왔는데 지금 거의 32년 만에 다시 옷을 입었어요. 아, 진정한 리메이크는 이런 거구나 그런 생각이 들었는데 그냥 곡을 새롭게 해석하는 것뿐만 아니라 중간에 작은 또 이야기를 집어넣어서 완전히 새로운 이야기가 된 것 같은 그래서 정말 과거에 잃어버린 우산이 새 옷을 입었어 그런 느낌. 지금부터 다시 새롭게 시작해 Life Continue는 거의 이런 요즘 신세대 노래 같은 그런 느낌의 노래 아닐까 생각해요. 굉장히 이렇게 젊은 감각인데 너무 신기하기도 하고 감격스럽고 그리고 가수가 됐을 때 가장 느낄 수 있는 큰 기쁨은 팬분들과의 만남이 있겠지만 그리고 두 번째가 좋아했던 어떤 선배님들을 만나서 너무 기뻤어요. 지금부터 다시 새롭게 시작해 그때 김도희 가수하고 같이 하게 된 게 저도 참 재밌고 또 설레는 일이고 매번 이렇게 솔로로만 저 혼자 솔로로만 했잖아요. 처음으로 여자 가수하고 듀엣을 이렇게 하기는 처음인데 이것도 특히나 이렇게 젊은 노래 젊은 감각의 노래를 또 젊은 친구하고 같이 하게 되니까 굉장히 신세대가 되는 그런 느낌이 들고 아무튼 굉장히 신선합니다. 내일이 기다려 가장 BPM이 아마 빠를 것 같아요. 굉장히 긴장하면서 노래를 불렀던 것 같고 반면에 또 가사는 굉장히 인생에 대해서 힘을 주는 치열업해 주는 노래라서 굉장히 바쁘게 업된 기분을 계속 춤추면서 불렀던 새로운 신곡을 이번에 합쳐서 두 곡을 하게 되는데요. 관심 많이 가져주시고 많이 사랑해 주셨으면 좋겠습니다.